Have to be afraid of what you are. There's an answer. If you reach into your soul, and the sorrow that you know will melt away. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. It's a long road, and you face the world alone. No one reaches out a hand for you to hold. You can find love if you search within yourself, and the emptiness you felt will disappear. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you finally see the truth that a hero lies in you. Oh, Lord knows dreams are hard to follow, but don't let anyone tear them away. Hold on, there will be tomorrow. In time, you'll find the way. And a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. That a hero lies in you. That a hero lies in you. There's a hero if you look inside your heart. You don't have to be afraid of what you are. There's an answer if you reach into your soul, and the sorrow that you know will melt away. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can. Survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. It's a long road when you face the world alone. No one reaches out a hand for you to hold. You can find love if you search within yourself, and the emptiness you felt will disappear. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you finally see the truth that a hero lies in you. Oh, Lord knows dreams are hard to follow, but don't let anyone tear them away. Hold on, there will be tomorrow. In time, you'll find the way. And a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. That a hero lies in you. That a hero lies in 佇上帝的時間內底呢，阮會拄著啥物？生老病死，所以花開花謝、憂傷歡喜，攏是上帝的時間，攏是有伊來安排吼。所以咱每每行每一步，攏有伊的引帶，佮上帝的疼痛。來，第二、第下一頁，謝謝。啊，迦南迦南，佇進前的影影片內底，大家應該有看著，我有佇遮囥一個音樂彩蛋，啊，用專業的來講，就是音樂動機是佗一條歌。好，你攏會曉唱吼，對無？來，我來唱一個生日快樂歌，好無？來，祝你生日快樂，祝你生日快樂。所以後壁這四個音都是咱副歌迦南迦南的四個音符。你若你看樂樂譜的時陣，就會發現這是我囥佇遮，予大家好記，啊，閣有誠有意義。當你咧唱迦南的時陣，你嘛咧祝福迦南教會生日快樂。吼，咱來將上帝的話囥佇咱的心內，啊，咱誠做咱的幫贊。下一頁，吼，啊嘛是。阮欲來跟綴馬偕牧師、江威林牧師，佮有白克的牧師，𪜶遮的信仰的前輩來到台灣宣教，有誠好的信仰的根基。迦南教會是毋是會當跟綴𪜶的跤跡，成做一個祝福萬民的教會？吼，所以咱將這个分支不菲台灣基督長老教會的這个精神，囥佇歌詞內底，希望大家會當記牢這个足重要的代誌，咱來發揚光，將這个福音廣傳到萬世，按呢來成做這个社會台灣的一個祝福，阿們嗎？好，謝謝，謝謝。對啊，本來欲請江輝來唱啦，吼，因為伊咧開演唱會，啊，閣足貴啊，所以歹勢我來唱，啊，等下唱啊無好，恁就較包涵。啊，我們來做伙來欣賞。你若會曉唱這首歌，已經會曉唱的，你會當做伙唱；袂曉無要緊，你會當先聽一擺，啊，咱做伙來吟。一甲一的歲月，回頭真少來看，春夏秋冬，日出日落，你我的故事攏佇這。主上帝祝福滿滿，一步一步有伊引帶，歡喜憂傷，花開花謝，有上帝佮咱聽命命。佮咱佮咱，是主所應允的地，豐盛的生命，咱著怎樣來超揣？勇往實踐，將上帝的話囥佇心底。迦南迦南，是主祝福的教會，信仰的跤跡，咱著緊緊來跟隨，奮而不悔，予屬天恩典流傳萬世。我請兄弟姊妹，咱相共來唱。主上帝祝福滿滿，一步一步有伊引帶，歡喜憂傷，花開花謝，有上帝佮咱聽命命。迦南迦南，是主所應允的地，豐盛的生命，咱著怎樣來超揣？勇往實踐，將上帝的話囥佇心底。迦南迦南，是主祝福的教會，信仰的跤跡，咱著緊緊來跟隨，奮而不悔，予屬天恩典流傳萬世。迦南迦南，是主所應允的地，豐盛的生命，咱著怎樣來超揣？勇往實踐，將上帝的話囥佇心底。迦南迦南，是主祝福的教會，信仰的跤跡，咱著緊緊來跟隨，奮而不悔，予屬天恩典流傳萬世。啊，因為時間時間的關係，咱對今仔日的祈禱的操練，咱對彼个為主日守望來做開開始吼。頭一个。月初六的彼个福音地，咱為九月初六的福音聚會啊，拄仔拄著中原普渡啊，求主將福音傳予閣較濟的未信者，嘛帶領 Pastor 來會當來領受耶穌所賜的平安，啊，嘛會當繼續來參加 A 著 A1 的裝備課程，咱為這來祈禱吼。第二就是為著後禮拜舉行的跤踏車啊、聖樂旅遊啊、父親主日等等的事工吼，啊，為著這个保守啊，逐家出入攏會當平安，得著上帝祝福。啊，咱為著台語第四區啊來代禱啊，區長是美英姐、美英執事，啊，閣有素州姐、美秀姐，啊，閣有麗英執事吼。咱為著𪜶的心身靈佮𪜶的家庭，以及第四區的兄弟吼，啊，保守每一個人靈命攏會當成長，踴躍參加 A1 的真基要真理，佮 A2 長大成熟的課程，啊，求聖神感動，啊，所有兄弟攏會當啊有一粒渴慕真理的心，啊，求聖神保守，啊，有謙卑疼主的心，會當落實佇到家庭內底，成做家庭的代禱者，啊，予規家伙仔攏會當歸入主的名，啊，成做基督的基督基督化的家庭，也求主保守，啊，所有的兄弟吼會當對著教會逐日的聖經誦讀的跤步，頂緊佇靈命的保把握，把握上帝予咱的話，成做，予咱會當成做基督的精兵。咱為著這个事工，啊啊，伊為第四區來做來代禱。啊，聽阮的天父，阮這時就為著啊，九月初六的聚會。請天父上帝，願你阮阮阮是學落你是至大的上帝，你的疼痛永遠無退。我欲為對你來領受你的恩典佮豐盛的祝福。阮的生命雖然拄著咱這個教會嘛會拄著真濟挑戰，求主你來勇氣，求主你來帶領咱教會，成做你祝福的教會，佇萬民中會當做見證，阮將一切獻上，主耶穌基督的聖名來求，阿們。天阮的天父，阮感謝你，啊，阮閣一過來到你的師母的寶座前，啊，阮會當來敬拜阿羅你。啊，這時阮也為著九月初六福音聚會，啊，拄著中原普渡，啊，求主你予 Pastor 會當閣來領受，來認捌你的話，啊，成做你的信徒，成做你的門徒。啊，阮也為著後禮拜啊，跤踏車佮聖樂旅遊，啊，父親主日等等的活動，啊，求主你保守。啊，予所所有的人出入攏得著平安，有你祝福。阮也為著第四區的兄弟，啊，區長美英執事，啊，素如姐、美秀姐，以及連執事，啊，予𪜶的心心靈攏勇壯，啊，家庭得著你的祝福，啊，予平安，出入平安，啊，求主你保守，啊，予逐个兄弟踴躍來參與靈命成長，啊，A1的基基要真理。以及 A2 長大成熟的課程，啊，求主你聖神感動，予組員有一粒渴慕真理的心，啊，予啊，閣有謙卑疼主的心，會當落實來家庭，佇家庭內底，成做家庭的代禱者，予規家伙仔攏會當歸入主的名的，成做基督的精兵，啊，求主你保守𪜶，啊，當對著教會聖經共讀，啊，對著𪜶的教會這個聖經共讀的腳步。會當定緊佇靈命成長，啊，予上帝你的話成做阮日常的幫贊。這時，阮也欲為欲用主你教示阮的祈禱文做伙來念。阮佇天裡的父，願你的名聖，你的國臨到，你的旨意得成，佇地裡親像佇天裡。阮的日食今仔日予阮，赦免阮的辜負，親像阮也有赦免辜負阮的人。無得帶阮入佇試，著救阮脫離彼個歹的，因為國、權能、榮光攏是落代代無盡。阿們。上帝是咱的避難所，是咱的氣力，是咱患難中及時的幫贊。咱著靜靜，著知伊是上帝。伊佇列邦中受尊崇，佇全地受尊做大。咱做伙來吟聖詩234首，我心實在懊惱，請起立吟全首。我心實在懊惱，因為上帝大恩，救我性命免佇滅亡，信心已經存。上帝大大慈悲，赦我眾多罪過，又閣日日超過幼稚，我為得著醫好。上帝拄我做王，亞當以西的行，那天你的關我切多，慈愛惡的提升，親像爸母疼痛，憐憫所生的囝，上帝也疼敬伊的人，贏過爸母的疼。咱人生命若花，大風吹吹就謝。上帝慈愛永遠袂廢，不當使阮無恙。咱同心來祈禱，聖哉，聖哉，聖哉！阮佇天頂的父上帝，阮向你獻上滿心的感謝，感謝你創造阮的性命氣息，感謝你將耶穌賞賜予阮，用伊的寶血洗清阮心思佮行為的污穢，予阮成做你的囝兒。感謝你豐盛的慈愛佮憐憫，因為你有應允疼會當赦免阮一切罪過。感謝你引帶迦南教會60年冬，這是你所祝福的教會，是你差佇你差派的牧者引帶下面，予阮會當跟綴信仰的跤跡，會當彼此相疼，會當長大成人。今仔日感謝你引帶曾牧師、牧師娘來到阮中間，用你的話語提醒阮來實踐你的誡命。求主保守曾牧師佇退休以後，繼續為主著活做工，身心靈勇壯，也求聖神運行佇阮的中間，予阮會當彼此相疼，予阮今仔日的敬拜得著主你的甘納。阮按呢感謝祈禱，是奉靠主耶穌的聖名。阿們。求主憐憫，聽我的請坐。咱做伙來啟啟用佇聖詩的後面，啟應文25篇，就是詩篇103篇，啟應文25篇，我的心神啊，著稱讚上主。著用全部的心神阿樂伊的聖名。我的心神啊，著稱讚上主。毋通袂記得伊一切恩惠。伊赦免你攏總的罪。醫好你一切的病。伊救你脫離死亡的陷坑。用慈悲仁愛做華冠賜予你。伊用逐款好物，予你一世人滿足。予你恢復少年，親像鷹鳥勇壯。上主施行公義。伊為著一切受壓制的人伸冤。上主有慈悲，有仁愛。袂快生氣，有豐盛的慈愛。伊袂久長責備。袂永遠囥受氣。伊袂照咱的罪過責罰咱。嘛袂照咱的罪孽報應咱。天離開地有偌懸？伊的慈愛對敬畏伊的人嘛遐爾大。東離開西有偌遠？伊予咱的罪過離開咱嘛遐爾遠。老爸按怎疼惜家己的囝兒？上主嘛會按呢疼惜敬畏伊的人。因為伊知影咱受造的本質。伊記得咱不過是塗粉。人咧，𪜶的性命親像草。𪜶親像野花生長茂盛。風一个吹就消失。無人會閣看著。毋過，上主永遠疼惜敬畏伊的人。伊用公義對待𪜶的子子孫孫。就是遐个遵守伊的約。忠實遵行伊誡命的人。上主佇天頂設立寶座。伊的主權普及萬有。有大權能的天使聽趁上主的話。執行伊的命令的使者。這聲，恁恁攏著攏著稱稱讚讚上主上主，所有天軍執行伊旨意的差使啊！恁攏著稱讚上主。佇伊掌權逐所在所有的被造物啊！恁攏著稱讚上主。這聲，我的心神啊，著稱讚上主。這時，請聖歌隊獻詩，所欲吟的詩歌是咱著相疼。請咱做伙來領受上帝的話，記載佇新約聖經馬太福音22章34節到40節。馬太福音二十二章三十節，法利賽派的人聽著耶穌予撒都該派的人無話通應，就組織做伙。其中有一個律法教師來問一個問題，欲共伊試探，講：老師，摩西的律法，佗一條是上大的誡命？耶穌應講：你著全心、全情、全意疼主你的上帝，這是上大閣第一的誡命。第二个嘛相款，著疼厝邊親像疼家己。全部律法佮先知的教示，攏用這兩條做根據。以上。這時請曾德忠牧師來講道。曾牧師是咱迦南教會第三任的主任牧師。講道的題目是上大誡命的實踐，上大誡命的實踐。陳牧師、牧師娘啊，各位長執、各位兄弟姊妹，大家平安。啊，真歡喜啊，有機會倒轉來，佮佇咱的中間啊，來佮咱相佮分享上帝寶貴的教示。啊，佇2003年啊，離開迦南教會去到佇美國讀冊，啊，佇遐有經歷著啊心臟開刀，嘛感謝佇彼个時，咱教會啊兄弟姊妹啊，按呢對阮的關心，對阮的奉獻啊，予阮會通順利啊佇遐來度過這个醫療的過程，同時嘛會當順利啊佇遐5年的讀冊啊，會當將這个博士的學位讀了啊，同時呢，倒轉來了後呢，啊，我有將這个博士論文共伊改寫，吼啊出版冊，所以啊，今仔日啊，我有紮30本的這个冊啊，來送予咱大家，吼啊，特別期待咱的現任的長執，吼，上蓋好，恁每一個人攏愛去摕一本來讀啦，吼啊，因為這本冊主要就是咧講啊，教會領袖的栽培，吼啊，有領袖，教會才有法度繼續有好的傳承，吼啊，所以兄弟姊妹長執若有需要，吼啊，咱會當自由來客，啊，自由佇遐來奉獻。啊，陳牧師嘛吩咐我講吼，愛小介紹阮的家庭目前的現況啦，吼，因為已經離開22年久啊，吼，啊，所以差不多對阮的家庭，按呢逐家攏按呢足清楚吼，特別若是閣有啊牧師離開了，你遐來迦南教會啊，差不多對阮的家庭吼攏無熟似。啊，阮的老大吼玉恆啊已經結婚，啊嘛有兩个孫仔吼，啊按呢一个今年欲讀國小，啊一个讀彼个幼稚園大班，吼啊，我的新婦啊，這擺是佇彼个台南的巴克禮紀念教會咧做副牧，做關懷牧師。啊，阮老大吼玉恆就咧做牧師郎啦，嘿，咱咧講師長吼。啊，伊本身嘛佇這个 YMCA 咧做這个專職的這个游泳的教練。啊，老二啊玉明吼，啊，伊開這个清潔公司，啊，目前佮阮做伙蹛吼，伊無結婚啊，所以目前佮阮做伙蹛。啊，我攏共伊講吼，佮阮蹛會使，但是你愛打工換宿啦吼，嘿，所以你有清潔彼落吼，啊，所以差不多一禮拜攏愛共阮內底摒掃一遍按呢吼，嘿，打工換宿按呢吼，啊嘛感謝上帝啊，伊會當佇阮的身軀邊啊，隨時嘛會當共阮有好的照顧，吼，啊，這是阮的家庭的狀況，啊嘛代表阮的家庭，閣一擺啊，共咱教會啊牧師啊長執兄弟姊妹說多謝，吼，因為𪜶的恁的關心、代禱佮奉獻，吼，啊，予阮的家庭會當一直到這馬啊，猶閣存在，吼，啊，3年前因為啊身體閣欠安吼，啊，閣去裝六支鏡仔吼，啊，所以長期的醫生吼，就共我講吼，牧師啊，啊壓力傷大吼，愛退休啦吼，啊愛儉儉仔用啦吼，我講好啊退休吼，啊所以雖然退休啊搬轉去高雄蹛吼，啊但是嘛猶佇兩間教會啊佇遐無牧者，啊佇遐替𪜶主日的講道，啊共𪜶做一寡培訓的工課，吼啊所以上帝雖然予阮退休，但是猶有啊，濟濟遮的服侍。相信呢，啊，我佮牧師娘啊，阮佇臺灣神學院的分部，哦，抑是佇加利利的神學院，啊，阮攏有咧教課，吼，啊，牧師娘比我較無閒啦，吼，伊按呢四界去，吼，啊，特別去原住民的地區，吼，啊，佇遐來教課，吼，啊，上帝猶予阮啊，雖然退休，猶會通啊，繼續佇遐來服侍伊，吼，啊，這个啊，攏是咱佇這个背後，恁的關心代禱。啊，予阮會通啊有勇健身體，繼續服侍主。吼啊，早起嘛欲通過，頭拄仔咱所讀啊，這幾節的聖經節，用一个題目，上大誡命的實踐啊，來佮咱分享上帝寶貴的教示。大聲，咱欲做伙來祈禱。滿有恩典慈悲，阮佇天頂的阿爸父上帝。感謝你保守阮眾人平安經過一禮拜久，予阮閣一遍會通進入你的聖殿，做伙同心敬拜阿羅你。而且阮嘛欲領受你聖經中寶貴的教示。阮懇求你感動的神，繼續佮阮眾人相交佇咧。毋但賞賜平安，嘛予阮明白你美好的旨意，予阮有氣力共伊行出來，為你做美好的見證。阮懇求你繼續聖別下面分享的時間，嘛予你的奴僕有傳講的口才、文思佮好的聲音，嘛予聽的佮講的，佇你聖的面前，攏平平得著好的造就佮祝福。阮按呢懇求祈禱，攏是奉主耶穌基督的聖尊名，阿們。啊，佇馬太福音書22章的34節，佇這个內面，咱會當看著主耶穌彼个時代，兩種的宗教人士，一个就是撒都該人，一个是法利賽人。撒都該人呢，伊是啊猶大地掌權的領導者，啊，伊的成員大部分是屬於這个祭司的貴族，𪜶掌管這个實權來咧統治啊當時的猶太眾百姓。𪜶為著欲來討這个當時羅馬的統治者的歡喜，所以𪜶來贊成啊猶太人佇各方面攏需要希臘化啊，𪜶愛猶太人毋通一直保持猶太人的傳統，所以呢，𪜶無來得著猶太人的歡喜佮尊重。同時呢，𪜶嘛無相信有死人閣活這件事。而法利賽人若是真嚴格來咧遵守摩西的律法，佮為著啊改稅律法所加入遮个濟濟的傳統，成員大部分攏是這个平民的身份，這種的教法師，抑是講稱做律法教師。𪜶的信仰因為真啊敬虔吼啊，所以呢，𪜶主張著愛維持猶太教的傳統，所以呢，𪜶就深深受著遮猶太百姓的歡喜佮尊重。𪜶相信有死人閣活這件事。而佇聖經內面，咱知影的使徒保羅，伊本身就是屬於法利賽人中間的一个。撒都該人佮法利賽人，𪜶的信仰佮生啊，佇佮這个政治的主張的頂面，𪜶原本是對立的。但是因為主耶穌的出現呢，啊，這兩派的人呢，啊，對𪜶的地位、對𪜶的勢力呢，攏產生真大的威脅。主耶穌也時常佇這个公開的場合來批評啊，這个法利賽人佮撒都該人呢，講𪜶真虛假，閣無實在。所以，這个兩派人馬本來是對立的，卻因為耶穌的出現呢，兩派竟然合作啊，來咧對付主耶穌。所以，佇頭前撒都該人呢，為著欲來掠主耶穌有關這个宗教信仰的空縫佮把柄，𪜶就問了主一个有關死人閣活的代誌，但是卻予主耶穌真輕鬆共伊化解，啊，而且共伊質問倒轉去，啊，直到這个啊問題就佇遐來失敗。所以呢，接續這个法利賽人呢，𪜶就提出另外一个問題，欲來啊質問主耶穌，向望通過這个問題欲來考倒伊，啊，而且呢，趁機會會當掠著主耶穌的空縫，抑是講把柄，佇遐來共伊陷害。這也就是馬太福音書22章35節佮36節，這个經文佇遐所咧描寫的情形。佇這个馬太福音書二十二章三十五節佮三十六節的所在呢，這个法利賽人，伊就接受撒都該人提出另外一个新的問題，嘛向望通過這个問題，欲來掠主耶穌的空縫佮把柄，佇遐來陷害伊。這个經文內底按呢描寫講，講其中有一个律法教師來問一个問題，欲共伊試，欲共伊試探，講老師，摩西的律法佗一條是上大的誡命？而且咱需要知影，摩西的律法除了這个十條誡命以外呢，其他佇摩西的五經的內面所規定這个律法，閣加上解說這个律法了後所產生這个傳統，總共有613條。哦，所以總共有六百十三條。伊用這个咧質問的問題，這个法利賽人伊的心內佇遐咧計謀，按呢咧想。六百十三條的法律律法，耶穌你無可能每一條攏記會牢，而且呢，閣會當掠著重點，閣而且會通解說甲真清楚。哦，上蓋好吼，你就是記袂牢，抑是講解說錯誤，按呢予我會當掠著空縫把柄呢，有機會來共你陷害。哦，這就是法利賽人咧問耶穌這个問題的時陣，伊心內所咧想的。但是對主耶穌回答法利賽人的質問，所予咱的答案，咱佇遐來發現主耶穌竟然會當將六百十三條遮爾濟、閣遮爾複雜這種的律法佮傳統，真簡單共伊濃縮，成做兩條，來應答法利賽人。這也就是馬太福音書22章37節佮40節所咧記載的內容。耶穌應講：你著全心全情全意疼主你的上帝，這是上大閣第一的誡命。第二个嘛相親像著疼厝邊親像疼家己。全部的律法佮先知的教示，攏用這兩條來做根據。主耶穌的答覆，雖然當初是為著欲來回應法利賽人所設計陷害的質問，但是主耶穌答覆的內容，卻是真具體閣確定了咱基督徒生命中這个上蓋大閣第一的誡命，就是愛去疼上帝，而且呢，用彼个疼厝邊親像家己來回應上帝大的疼痛。今早起，咱就欲做伙來思想、佮學習，咱欲怎樣真具體去實踐出這條上蓋大閣第一的誡命，全心、全性、全意疼主你的上帝。咱若是有好好注意這兩條上大閣第二大的誡命的內容，疼上帝佮疼厝邊親像家己，其實𪜶毋是只有兩條而已。佇彼个這兩个中間呢，其實猶閣有隱藏一个第三條的誡命佇彼个中間。而其中這條隱藏的誡命，乃就是佇疼上帝佮疼厝邊的中間，猶閣有一條，就是愛疼惜你家己。因為疼厝邊親像家己的內面呢，除了疼別人、疼厝邊、疼彼个姊妹細的兄弟姊妹，閣較重要的，就是愛會曉大聲來疼咱家己。一个袂曉好好疼家己的人，自然就袂曉疼別人，更加做袂到疼厝邊，親像疼家己仝款。所以你袂曉疼家己，講你會曉疼別人，彼是講白賊話。今早起，咱就欲對這三方面來看，欲怎樣真具體來實踐出主耶穌所教示咱，這个上蓋大閣第一的誡命，全心全情全意疼主你的上帝。實踐主耶穌所教示咱這个上蓋大閣第一的誡命，就是全心全情全意疼主你的上帝。這个和合本的聖經按呢啊，共伊翻譯，講你著愛盡心、盡性、盡意疼主你的上帝。無論是全心、全情、全意，抑是講盡心、盡性、盡意，這个攏是咧表示，咱用整個的人的心神佮肉體，用全部獻上去疼上帝，無留落一點仔空芳，予咱家己。這種規个人奉獻予上帝去疼伊，這種的描寫，佇咱的理智上，咱基督徒咱攏會當同意。咱心內咱嘛十分的願意按呢去做，但是實際閣具體的表現到底是啥物呢？咱敢看會著？咱敢摸會著嗎？咱會當佇一个真真實閣具體去共伊形容出來嗎？一般咱的表現，時常攏是空喙哺舌，哦，講口說無憑啦，抑就是講用喙講啊，講足緊的啦，啊，講甲足容易的啦，吼。啊，但是呢，是十分的空洞、空洞，而且呢，閣無夠額的具體。有當時甚至是口是心非，喙按呢講，但是心內並毋是按呢想。實際主耶穌所教示咱這个上蓋大，閣第一个誡命，全心全情全意疼主你的上帝。頭一个具體的表現，就是愛用彼个真實際的行動去敬畏上帝，而且呢，閣順服伊的旨意。通過這種好閣正確的態度，來表現出咱對伊真正彼个具體的疼。佇申命記第十章十二節佮十三節，摩西欲按呢教示遮的以色列百姓，按呢講，講以色列啊，這是上主恁的上帝對恁的要求，只有敬畏上主恁的上帝，行伊的道路，疼伊，全心全情服侍伊，遵守我今仔日所頒布上主的誡命佮規例，予恁通得著福氣。人會曉敬畏上帝，才會曉盡心盡性來疼伊，來服侍伊。若是袂曉敬畏，一切所講彼个疼啦、服侍啦，攏變成是虛假，攏變成是無真實的。敬畏上帝，也就是 fear 哦，英語講 fear，敬畏，敬畏上帝。佇這个敬畏內面，這个原文的內面無有敬吼，無這个尊敬的意思佇內面。這是佇中文咧翻譯的時陣，較共加入去。敬畏伊原來意思只有一字，就是 fear，敬畏。這才是真正敬畏上帝的意思。吼，所以若是講欲共伊正確的翻譯，這个敬畏應該愛共伊翻做敬畏、敬畏上帝。咱需要清楚知影，上帝伊是活活存在的，而且伊嘛時常來監察咱的心思意念，以及咱一切的所行佮所做，以及咱的所講。所以上帝無歡喜的人、代誌佮物件，我都無看、無講、無聽、無想、無做。上帝所歡喜的人、代誌佮物件、人事物呢？我欲看，我欲講，我欲聽，我欲想，我欲閣去做。敬畏上帝，愛時常會記得，咱佇上帝面前的彼个真實的身份以及地位。咱是伊寶貝的兒女，咱是伊厝內教會的奴僕、女婢，咱嘛是伊國度內底的管家。咱眾人必須要會記得一件事，就是咱毋是主人，上帝伊才是主人。咱個人的性命、咱的家庭、咱的錢財、咱的服侍、咱的身份佮地位等等，遮个攏是上帝所賞賜，而且來託咱來管理的。所以咱只有管理權，咱卻無有所有權。所有權乃是單單屬於上帝，屬於主耶穌基督。這个信仰上的真理，咱若是無按呢熟悉，咱無明白。佇教會、佇家庭、佇社會，咱就真容易佇遐來佔位，佇遐來越權，咱家己的彼個本分，咱就真容易佮別人產生這個爭權權啊爭權奪利，而且咱嘛佮其他的基督徒抑是講教會佮教派產生濟濟這个無必要的衝突，抑是講紛爭。咱嘛會佇遐利用上帝所予咱的恩賜能力，佮服侍這種的職分，去圖謀咱家己的私利，特別是佇金錢權力性的關係，以及佇彼個驕傲的頂面，咱會佇遐來跋倒，直到咱傷害了上帝，咱傷害了教會，咱嘛傷害了咱的兄弟姊妹，最後咱嘛傷害了咱家己。牧師牧會按呢總共有36年久，捌佇五間的教會牧會過，嘛捌佇兩間的教會機構服務，嘛捌佇中會擔任啊，這个中會的副書記佮書記，嘛捌佇一間基督教大學擔任過董事，嘛捌擔任四間無牧者的小會議長，嘛捌擔任過桃園地區聯禱會的主席有2年久。有當時有彼個機會來處理真濟這个有關教會佮機構這个人事的紛爭佮衝突的過程，我心內一直有一個足深的感受，就是身為基督徒，身為教會抑是講機構的領導者，彼個目睭中竟然無上帝的存在，只有家己的意思，只有家己的自私自利。上帝對𪜶來講根本就是無存在的。所以呢，𪜶才毋驚死，閣佇遐膽大妄為，講彼個得罪上帝的話，講彼個攕權的話，佇遐來造成教會的分裂，造成機構財務上嚴重的損失。當這个人講這个話，做這个事，我按呢幾年了後，閣回頭來看𪜶，其實上帝攏咧處理這个目睭中無上帝的當事者。當我看見上帝怎樣咧處理𪜶的時，我當會當講，我看甲起雞母皮。我心內只會通講，講上帝是活活存在的，是任何人得罪袂起的。我攏想講吼，你若是毋驚死吼，你就去做看覓，你一定會去擔著最後上帝對你彼種的刑罰，彼種的嚴重性。所以佇教會，我會提醒，無論是牧者，無論是長老，無論是執事，有當時咱攏有機會，佇中會、佇總會、佇地區性的這个活動，咱攏會擔任真要緊的職份。常常會記得，是上帝揀選你來做彼個要緊的職份，所以你著愛秉持彼個公義公正，佇遐來參與，甚至佇開會中間愛講彼個公義的話，毋是講彼個好聽的話，毋是咧為著家己小團體的利益，咧講遐个得罪上帝、無討上帝歡喜的話。佇馬太福音書第七章21節佮23節，主耶穌講講我毋捌恁，彼个譬喻的最後，伊佇遐按呢來責備遐个無順服、無實行上帝旨意這个基督徒，這个毋但是對基督徒所講，同時嘛是對佇教會的領袖所講真嚴格的話。因為是足要緊，所以我期待咱做伙來讀，吼，咱用台語，咱做伙來讀，吼，來做伙來，預備來。繼續。有恩賜傳上帝的信息，奉上帝的名趕鬼，行神蹟這的神蹟奇事的，會當講𪜶攏是有恩賜、有能力的基督徒，甚至會當講是教會的領導者。但是因為𪜶無順服，無去實現上帝的旨意，最後予主公然對𪜶責備，而且拒絕講：講我攏毋捌恁，恁這的做歹的人，攏離開我。若是咱信主、服侍主一世人，最後面對主末日審判的結局，竟然是予主所伫遐來拒絕，來趕離開伊的面前。若按呢，咱只好悲慘的落到彼个陰間烏暗的所在，去遐哀哭，去遐咬牙切齒，去遐懊惱後悔。我期待咱所有的基督徒，甚至咱做牧者的，咱做長老執事的，咱最後的結果，愛歡歡喜喜去上帝遐來領受上帝的獎賞，毋是悲悲慘慘啊！佮佇這个地獄的所在，佇遐來受著主的拒絕佮刑罰。實際主耶穌所教示咱，這个上大閣第一个誡命，全心全情全意疼主你的上帝。彼个第二个具體的表現，就是咱欲來疼厝邊，親像疼咱家己。彼个進前，咱大先愛會曉好好來疼惜咱家己。疼家己並毋是只有顧家己的好處、利益，彼種家己的自私自利，彼種的疼，乃是用上帝的眼光來看待咱家己。因為咱每一个信主啊、信靠伊的人，咱攏是上帝寶貴的兒女，咱是上帝國度的王子佮公主，是尊貴的。咱愛用上帝的疼，大聲來疼咱家己。予咱佇主耶穌基督彼个犧牲的疼的內面，予咱過去所犯一切的罪過，無論得罪上帝、得罪別人，或者是得罪咱家己的罪，佇主耶穌基督的寶血內面，咱攏會通完全的赦免佮受洗清。咱欲佇伊的內面來得著重頭生，咱欲來成做是一个新創造、無罪無瑕疵的人。當咱信主受洗了後，咱攏有領受這方面的教導。佇理智上，咱攏會通接受這種的教示。但是，彼个實際上，咱內在彼个老的我、舊的我，卻猶原繼續不斷佇遐咧控告，佇遐咧影響咱。特別是對咱過去這个原生的家庭、原生家庭，抑是講學校的教育、社會風氣，抑是講咱個人毋對的想法，這个有當時攏會產生彼種無符合上帝旨意，而且是錯誤的價值觀佮想法。這就親像真濟台灣人的家庭，因為祭拜祖先為著欲來傳承香火，而且來產生重男輕女這種的觀念。看查埔的講伊是萬金，啊講查某的呢只有是千金，啊所以萬金佮千金中間啊差9000金，就是到佇現在，毋但是一般人受著影響而已，甚至佇基督徒的家庭，嘛猶原受著伊真負面這種的影響，特別是佇女性的姊妹的身上，攏猶會通感受著。爸母對查埔兄弟彼種的偏愛佮看重，這種偏差的觀念佮影響，往往予咱女性的姊妹有彼種埋怨家己啊，天生成做女性查某人彼種的不幸，而且看輕家己，講家己是韭菜命，是無有啥物價值，啊有也好啊，無也好啦，無有啥物款的重要性。這種對家己的看法是錯誤的，是毋對的。是受著這个原生家庭爸母錯誤的觀念所來造成的，而爸母這種的觀念，卻是受著祭拜祖先、傳承香火這種錯誤的宗教信仰來。所以我時常真愛向教會兄弟姊妹，抑是講有囡仔的爸母，而且向𪜶強調講，信仰上大的影響就是價值觀的建立。所以為啥物愛帶你的囡仔來佮你教會？建立伊正確的價值觀。正確的聖經觀念教示咱講，咱每一個人無管查埔查某，咱攏是用上帝伊真寶貴的形象所創造的。男女是平等的，查某人甚至是查埔人的幫贊者，這是聖經所講的。會當幫贊別人的，往往就是比彼個幫贊者閣較優秀、閣較優秀的人，才會當成做別人的幫贊者。查某人會被創造是用查埔人的一支肋骨，而查埔人呢，只不過是用塗粉所做的而已。伊這个受造的本質，查某人是比查埔人彼个品質閣較好。也因為品質好，所以伊才會當成做幫贊者。在場的遮的姊妹，恁已經信主，嘛已經受洗歸入主耶穌基督的名下，恁著愛好好疼惜恁家己。恁敢有肯定恁是查某人，身為家後、身為老母、身為職業婦女這種的重要性嗎？抑是恁猶咧可憐恁家己，埋怨恁家己，甚至有當時猶閣咧看袂起你家己嘛？請恁的確都愛大聲好好來疼恁家己。恁若袂曉好好疼恁家己，恁就無可能有夠額的彼个疼，來疼恁的家庭、疼恁的丈夫、疼恁的兒女，嘛袂曉來疼恁職場上的主管、同事佮遮的部屬。因為欲來疼別人進前，一定愛大先會曉疼家己。袂曉疼家己的人，嘛一定袂曉疼別人，袂曉疼厝邊。實際主耶穌的教示，咱彼个上大閣第一个誡命，全心全情全意疼主你的上帝。第三个彼个具體的表現，就是愛疼厝邊，親像疼咱家己。按照猶太人的想法，疼厝邊一定就是指彼个仝族的人。佇主耶穌的時代，當時的猶太人是非常討厭遐个外邦人，甚至連佮外邦人通婚過這个撒瑪利亞人呢，𪜶嘛仝款佇遐真討厭𪜶，毋肯來接受𪜶。遐个用武力殖民統治𪜶，這个羅馬人，𪜶更加怨恨入骨，心內時常咧期待會當推翻𪜶這種真暴力的統治。但是主耶穌的教示的內面，彼个厝邊並毋是彼个真狹窄的定義，乃是彼个廣闊的定義，是包括撒瑪利亞人，包括外邦人，甚至包括彼个𪜶的對敵羅馬人。這也就是為啥物主耶穌會佇雅各井邊，佮這个撒瑪利亞的婦人人來咧談論這个活水的道理，會佇這个歌拉森外邦人的地區來醫治醫好彼个予鬼附身的邊仔墘人、邊緣人，伊佇遐來醫好一个羅馬軍官的奴僕，伊醫治彼个麻風病的撒瑪利亞人，伊來醫治迦南婦人人的查某囝。主耶穌甚至按呢教示軍對伊的學生按呢講，講著著疼你的對敵，替迫害恁的人祈禱。德肋撒修女伊出世佇1910年的8月2日，伊的出生的所在是佇南斯拉夫的阿爾巴尼亞。伊一世人獻身佇印度的所在，來咧服侍遐个上散赤的人。所以伊因為服侍這个上散赤的印度人，所以伊被稱做貧民窟的聖人，貧民窟的聖人。伊也佇1979年來得著這个諾貝爾的和平獎。德肋撒修女伊原本去到佇印度服侍的時陣，伊是佇這个加爾各答的一間天主教所設立的女子學校佇遐咧做老師，咧教冊。生活的環境、教冊環境攏非常的好。這个學校的四周圍呢，卻是一大片這个散赤人所咧蹛的彼个貧民區。伊佇歇睏的時間，伊就會出去，佮佇這个貧民區的所在，佇遐咧關心遐个散赤人。佇伊的關心的過程，伊發現，濟濟遮个屬佇彼个賤民這種身份的人，當伊年老破病欲死的時陣，無人關心，無人照顧，只是共伊扛去一個黑暗的角落，啊，囥咧遐，無人插伊，啊，放咧𪜶按呢自在𪜶去死，就親像遐个狗仔貓仔一般。伊感覺按呢是無好，伊感覺做一個人就是欲死，嘛愛有彼個尊嚴，因為人是用上帝所創造有美好的形象，無應該親像狗仔貓仔欲死按呢，無人插伊。伊有彼種的感動，有彼種的疼心，伊想欲來做這種的工課。所以後來伊就提出伊的辭職書，主教看著伊的辭職書，共伊調來，講你憑著啥物款的氣力，你有啥物款的資源，你認為你會通做這種遐爾卑賤、無人欲做的事？德肋撒修女對主教講：我啥物攏無，但是我有一雙手，我有一粒疼上帝佮疼人的心。我感覺按呢，我就夠額，我會當會當去做這个事。主教看見伊彼種的堅決的心志，所以呢，後來就准伊按呢出去做這个幫贊貧民的代誌，特別是針對遐个欲臨終的人。伊啥物攏無，伊真正就是憑著伊的雙手，佮一粒疼上帝、佮疼人的心，開始伊的事奉。伊過去佇學校所教這个學生畢業了後，啊，有人聽著老師咧做這遮爾有意義的工作，啊，就按呢幾若个就開始來佇遐共伊鬥相共，甚至佇彼个服侍過程中間，𪜶受感動，後來就獻身。嘛，佮伊的老師仝款，全時間、全精神來投入這種服侍散赤人的工課。佇1950年，伊佮12位的修女共同創辦了仁愛傳教修女會。伊服侍一段時間了後，有記者來採訪伊，問伊講：講你用遮爾久長的時間來咧照顧這散赤人，你敢袂感覺按呢真辛苦嗎？德肋撒修女按呢應講，講我掠服侍散赤人，就親像咧服侍我的主。若是按呢，我就無將這个服侍當做是辛苦的代誌，反倒轉我看這是一件快樂閣有意義的代誌。現今仁愛傳教修女會佇全世界總共佇71個國家有設立了740幾間的救濟院，有119間的麻風病院，有700幾間的巡迴的診所。佇最近這幾年，閣設立了艾滋病的服務中心。佇1997年的9月初5，德肋撒修女來過往，享壽87歲。這个專門為著散赤中的苦難者服務的慈善機構，佮佇現在已經遍滿全世界，嘛有將近5000幾位的修女繼續咧傳承德肋撒修女彼種的志業，受伊的感動來投入這个義工，超過100萬人次，其中嘛有包括台灣的一寡志工，伊嘛去佮佇印度的所在，也咧做這種的服務。德肋撒修女所做疼的服侍，正正是馬太福音書25章31節佮46節，主耶穌佇論審判的日子，佇彼个譬喻中間，佇彼个第40節，伊佇遐所強調按呢講，講我實在共恁講，恁若按呢對待我兄弟姊妹上微細的一个，就是好款待我。當咱會曉為著疼上帝，咱主動去關心遐个至微細的兄弟姊妹𪜶的需要，這種的疼佮行動，就是回應來做佇上帝的身上，也就是順服上帝對咱的命令，按照伊的旨意去行。才會咱的所行所做，嘛欲成做咱佇未來面對彼个末日審判的時，咱欲來得著獎賞，抑是講你欲來得著刑罰的彼个根據。對這咱會當明白一个真重要信仰的道理。就是咱的行善做好，只是為著欲來回應上帝對咱的疼。這是上帝已經交託予咱基督徒的權利，同時嘛是咱的責任。所以，這也就是為啥物主耶穌佇遐教示咱講，講恁賑濟時，毋通予你的倒手知影你的正手所做。所以，咱基督徒的行善做好，佮這一般的迷信者，抑是講其他的宗教團體，𪜶的行善做好，彼個動機是完全無仝款。𪜶這迷信者，抑是講其他的宗教，𪜶咧做這个好事善事，往往是為著欲來積功德，為著欲來求心安，期待將來會當通過所積資這个呢，啊有好的投胎轉世。這是非常的功利主義。嘛有一寡宗教團體，𪜶只要淡薄做一寡好事善事，哇！就趕緊大宣傳，哦，就趕緊請記者來共𪜶報道，啊，向望會當因為所做這个好的事，得著好的名聲，啊，實在是講因為按呢有好的宣傳，啊，將來會當閣得著閣較濟的捐獻這个善款。按照上帝眼光來看，𪜶佇世間所做一切的善事好事，𪜶攏已經來得著現世的回報。佇來世，𪜶已經無任何的功勞通講，抑是講通累積啊。馬太福音書22章34節佮40節所記載，這个上大閣第一誡命的實踐，就是愛全心全情全意疼主你的上帝。而欲來疼上帝的頭一个具體的行動，就是愛會曉敬畏上帝，佮順服伊的旨意。第二個彼个真具體的行動，就是愛會曉好好先疼惜咱家己。第三个具體的行動，就是著愛疼厝邊，親像疼家己。疼厝邊，除了包括咱所親近遐个厝邊頭尾，咱的親人朋友以外，嘛包括遐个社會邊仔邊人、邊緣人，甚至遐個姊妹世的兄弟姊妹。聖經共咱講，嘛包括遐个迫害咱的對敵。有一首俄樂的詩歌，伊的名叫做《疼我願意》，愛我願意。伊的歌詞按呢寫。伊講十字架頂的光芒，溫柔閣慈祥，帶著主疼的氣力，向著我照亮，我的心無閣隱藏，完全的敗傷。願主疼來壓管，來壓管我，佇疼中得自由透放。副歌按呢唱，講我願意降服，我願意降服。佇你疼的懷抱中，我願意降服。你是我的主，你是我的主，永遠佇你的懷抱中。你是我，你是我的主。願上帝的話語佮詩歌來成做咱眾人的勉勵佮祝福。咱做伙來祈禱。慈悲憐憫阮的阿爸父上帝，感謝你大的疼痛，將你的獨生聖子主耶穌基督賞賜予阮眾人，予阮通過伊來經歷著你真實大的疼痛。阮也懇求你，予阮時常會記得你對阮的疼，嘛學習你的樣式，用仝款的疼的方式來疼別人，親像疼阮家己一般樣。通過按呢來回應你對阮的疼佮教示。阮要將在座的兄弟姊妹交代仰望佇天父上帝你的手中，予阮遵趁主耶穌的教示，予阮會曉彼此的相疼，佇生活中來見證阮是屬於你的人，也予阮彼此這種的相疼，遐個疼姊妹世的兄弟姊妹，會當吸引阮四周圍濟濟猶未認捌你的人，通過阮好的見證，予𪜶會通來歸向你。阮按呢獻上阮的懇求佮感謝，攏是奉主耶穌基督的聖尊名。阿們。咱做伙來唱回應的詩，聖詩184首，上帝疼痛哪會遐大？請起立念全首。上帝疼痛哪會遐大？歡喜喜樂滿，天下比比小的人，無我家己君王，因為我知所信的救主，若真心我看袂得無想。這款之大，尊貴榮光永遠無退，無路永也無散。因為我知所信的救主，若清心活過，袂得無受，為我受所交託的，為我受的高的。請坐。這時咱來奉獻，奉獻是基督徒感恩的表現，是出自甘心樂意。如果你猶未明白奉獻的意義，請用祈禱來表達你的感恩。我的生命献予你，千里路永到這世，是虔你變我主，你引導你萬一步。我的主愛你的名，為著我主做這樣，我感恩為你常常地行我前。我的聲音予你聽，歡喜樂主無停。我的嘴唇來叮當，不斷呼應來求我。請起立。我的情願獻予你，願主攏擔你旨意。我的讚情你相思，甘願永阿們。疼阮的阿爸父上帝，阮感謝你，你是全能的上帝，阮的一切攏是對你來。通過你的恩典，賞賜予阮攏夠額。當我願意將所獻的金錢，成做聖工的路用，求主降臨，靠主耶穌基督的名求，阿門。請坐，這時請陳牧師報告。各位兄弟，大家平安。啊，今日咱真歡歡喜啊，有這个曾牧師吼，會當轉來佇咱的中間哦。啊，佇遮吼欲來啊，閣一擺來介紹這个曾牧師啊，牧師娘咧。牧師娘走去樓跤的款吼啊，去準備啊。好，咱先啊來感謝這个曾牧師啊，閣一擺來代表教會來感謝曾牧師。啊，伊會當轉來佇咱的嘉南哦。我相信曾牧師過去1996年啊，佇咱遮來就任，吼，到2003年啊，佇咱的嘉南教會7年久啊，毋是講非常的長吼，但是非常的留了真濟咱對嘉南教會很多的建樹哦，吼，特別咱啊買這个宣教基地，吼，啊，佮咱有這个社福的這个庇護中心，吼，啊，閣有咱的遮个教對咱的遮个教會真濟事工的推動啊。吼，佮這个半宵禱告會，吼，等等遮个，我相信啊，我在嘉南教會啊，常常聽到啊，關於這个莊牧師啊，對咱大家遮个造就啊，吼，甚至吼曾牧師嘛要求當時的長執攏愛來訓練這个講道啊，好，所以我們的4樓400教室啊，佇數控的後壁閣有一間吼，是專門在準備講章的這个所在，捌去過請舉手一下，好，好有啊來。好，所以彼个所在就是欲來訓練咱的長執講道啊，因為彼陣曾牧師愛做三個教會的小會議長啊，好，所以伊非常的無閒啊，啊，就愛予遮个長執，好，所以鴻文教會巴德啊，這个僑愛教會，吼，啊，閣有草立教會啊，吼，攏是佇這個風啊曾牧師的時陣啊，啊來做這个小會議長啊。啊，牧師娘吼，秀娟師母啊，佇後壁吼，咱嘛拍鼓來歡迎。啊，伊昨暗時也有佇啊，共咱分享啊，吼，啊，這个秀娟師母啊，啊，看著這个曾牧師吼，心中吼，啊，這个開刀吼，啊，曾牧師吼真煩惱講啊，上帝若共伊接轉去吼，牧師娘就愛吊鼎，吼，所以啊，這陣曾牧師就開始訓練牧師娘啊，吼，叫伊去讀冊，吼，愛讀甲博士，吼，按呢啊，若上帝欲調牧師轉去時陣啊，牧師娘原來閣會當吼，會當來服侍做工吼，吼，總是感謝主，按呢二十幾年久的時間，吼，按呢牧師牧師娘𪜶按呢來服侍吼，我相信咱昨佇遮攏有真好的這個學習。對遮牧師有講，這本冊啊，教會領袖栽培啊，好，這是莊牧師的博士論文啊，好，所以佇2011年就來出版，好，所以拄才有講，好，來歡迎咱教會長執啊，會當來提一本，吼，雖罔無蓋濟啊，好，但是咱啊，請咱的長執啊，會可以啊，會當，若你若無這本的人，還沒有來，沒有這本的人，吼，你也可以來啊，來在一樓的地方來索取啊，自由奉獻按呢，好，另外就是。啊，牧莊牧師佮牧師娘吼，𪜶啊去美國學習吼，對這個從神的形象來探索自己啊。好，昨天有帶領我們大家很短的時間吼來做測驗。好，我看對大人囡仔青年啊，大家的回應啊都很熱烈啊。好，所以咱啊有共伊錄影起來。好啊，所以你可以再從教會的這個錄影當中，可以再來回放、回放啊、回看啊。好，但是你需要這一本教材，好，這本教材呢，好，總共有125頁啊，好，這按呢經啊非常用心的編著的教材，好啊，所以你若對焦咱的這个錄影的影片，好啊，昨天牧師娘啊把36個小時的課程，哈，用2個小時不到的時間呢，就把它講完了，濃縮精華版，好，所以你若對這有興趣，好，這是一本，好，印刷費就要兩百塊啊，印刷費就要兩百塊。好，所以咱當佇樓跤還有60本啊，閣60本啊。好，所以若有需要兄弟嘛會當來買啊。啊，牧師牧師娘今日攏有佇遮啊，晚上也會繼續住在迦南教會。好，所以你欲請𪜶簽名啦，佮𪜶泡茶啦，欲佮𪜶開講的，好，攏會當來歡迎咯。好，啊，佇遮我來介紹咱今日吼，除了曾牧師、牧師娘，咱閣有兩位的來賓啊。好，是這个楊禪官姐妹佮楊紅吼父母女啊，坐佇後壁的所在哦，好，咱請𪜶起來，好，咱拍鼓來歡迎。好，楊禪官姐妹佮楊紅，好，𪜶是住佇這个壽山路啊，好，壽山路的所在，好，非常的歡迎，好，請坐，請請坐。好，啊，煞才我來報告，好，咱的這个報告的頭一點，吼，就是啊，咱歡迎曾牧師，吼，轉來，啊嘛真歡迎吼，會當佇咱60週年的中間吼，提早轉來，吼，會當佮咱有較濟時間交陪佮分享。咱嘛佇今年的11月2號，吼，欲慶祝60週年的時陣，吼，嘛真歡迎莊牧師師母會當閣一擺轉來佮咱做伙來慶祝。然後咱佇啊樓跤的一樓，吼，有咱昨佮頂禮拜領袖高峰會，吼，還有這個校園書房的書展啊。所以咱若沒有參加領袖高峰會，吼，但是這个這个講者啊，speaker 𪜶攏有寫冊，好，所以當用7、9折的優惠哦，好，啊，佇樓跤選購，好，大約還有剩下一些書，好，所以咱若對這个啊，對這個領袖啊，內底有真濟關於溝通啊，好，然後關於管理啊，好啊，關於這個信心啊、勇氣啊，好，真濟這个冊，好嘛，歡迎咱會當來去啊，把握機會啊，到今日結束。然後啊，咱佇9月28號欲來召開咱的啊每一年的臨時合會，好，欲來選出咱啊明年度的長老佮執事哦。好，目前咱是有推啊，咱有九名的長老的好啊，有受選資格的長老有九名，咱欲來選出三名。然後咱小會有推薦15名，好來做這个執事哦。好，所以咱欲選出八名。好，所以咱佇樓跤予公布吼，這个九个啊受選的長老的名，吼，佮15個小會推薦的這个執事的名，佮所有吼符合資格這个會員，好，咱攏刊登在一樓。好，所以咱若對這个名單，吼，抑是對這个受推薦，欸，我哪應該來愛推薦我，哪無推薦我，好，嘛會當來揣牧師吼，啊會當來佇8月30號以前，吼，來提出來。好，啊，咱欲佇啊9月27號。吼，彼工吼欲來啊，9月28號，吼欲來開好會，吼啊請假請佇9月27號以前來完成請假。然後咱佇九月份的愛餐，吼咱對啊九月份欲來恢復，吼所以7月、8月，吼咱暫停2個月，吼九月就欲來恢復。吼總是這擺恢復愛餐，吼咱有小可的調整啊。啊，過去咱攏愛用真濟時間請人啊啊，請同工安排輪值來洗碗。啊，但是咱這擺呢，吼都欲來改用這個免洗餐具啊。吼，有人講啊，這無環保。吼，總是咱佇這個據點按呢用幾仔冬啊，疫情以後按呢來觀察使用，來看見講，欸，這個免洗餐具呢，顛倒較好清理，吼，閣較環保。為啥物？吼，因為頭一個你會當省水，第二會當省洗碗巾，第三個你可以省排隊洗碗的時間，好，第四個你還可以省人力，好，因為洗碗洗甲塗跤攏澹澹。第五個省電費，因為咱彼洗碗機吼，你若洗碗以後閣愛共風乾啊，彼用電吼足俗的，吼，所以省時間、省錢、省電吼，啊，閣會當省人工啊，吼，所以最後吼，佇小會討論幾仔個月，吼，佇中執會嘛有報告，吼，所以咱是欲用這個免洗餐具，啊，當彼個池會當來使用。吼，總是咱嘛有一個改變，吼，就是講咱每一擺愛餐，吼，愛收二十箍啦，吼，這個20塊貴抑是俗？吼，俗啊，俗俗啊，吼，這二十箍你欲去食一頓去佗位揣吼，啊，但是過去有人講啊，以前攏免錢的，這擺哪會加二十箍吼？咱知影咱這個愛餐一個，咱這擺叫便當店送來吼，一份一個人的愛餐吼，成本就愛偌濟，人敢知？吼，65塊吼。一個人的成本攏愛65箍吼，吼，總是這教會啊，每一逐禮拜啊，攏愛來開銷，吼，所以咱吼，所以啊，希望咱兄弟姊妹啊，會當替教會較來節省，吼，啊，咱就一個人落二十箍，啊，你若講我沒有找零100箍欲按怎？揣五個人，吼，揣五個人按呢就好啊。你會當講，欸，俊豪今天唱得很好，我等一下我請你吃愛餐哦，哦哦，啊，咱就互相來請按呢，啊，1000箍咧。好，你就揣50個人，好，請50個人吃愛餐，好，所以咱佇九月份，好，毋是今仔日嘛，毋是後禮拜哦，九月開始愛餐，好，佮你隔壁還在講，9月6號開始愛餐，9月7號開始愛餐。好，啊，這條是咱的這個啊60週年的主題創作，好，咱已經完成這個網路投票，好，所以咱這個票數攏公布佇遮吼，好，啊，真非常的接近哦，好，啊，總是。啊，咱還會有一個最後的成績的揭曉，因為咱有請3名的這個作曲家佮音樂人啊，好，一起來做這評審，針對他們的創作詞曲曲風形式，好，做很完整的這個評比啊，好，所以咱會佇8月31號，所以咱今日吼有聽著俊豪的歌，後禮拜咱會聽著師弟的歌，啊。啊，後禮拜是聽著文心長老佮翠芬長老的歌，好，啊，閣後禮拜就是師弟的歌，好，啊，予咱的會當佇這個60週年的大家都能夠來熟悉，咱閣予遮的參賽者，咱閣一擺用噗仔聲來共𪜶鼓勵啊。好，然後咱佇來8月20號禮拜三，咱有社區講座，哈，Me Too 不只是 Me Too 哦。好，這個念起來呢，好，就是講到性騷擾。我想這不是只有社區、教會、協會，好，咱攏很重要。這擺政府啊，對這個啊性騷法，這個性平法非常的嚴格啊。好，所以咱都一定愛知影。好，有時陣你只不過是共伊搭一下肩胛頭，只不過剛剛開個玩笑、玩笑話哦，那可能都會處罰啊，處罰你就可能愛去較輕的就罰錢哦，較重的就愛去判刑哦。好，所以咱攏愛知影，好，是這個禮拜三。後禮拜日，咱有這個孝親主日，好，所以咱是透過據點協會，好，所以咱今目前有64位報名，若猶未報名的吼，阿公招阿嬤，阿嬤招阿孫，哈，好，所以如果是有配對，哈，祖啊這個祖孫配呢，還有加碼贈送的禮品，啊，8月31號，好，咱的啊協會欲來舉辦第二屆志工訓練啊。講師好是這個林雲謙心理諮商師啊，講著夫妻親子婆媳的關係經營的技巧，好，所以也請志工啊，不是志工也歡迎來參加啊。第五是咱的救助協會，好，有一個1919，好，這個愛走動啊，他們在8年前呢創設了一個幸福巴士送暖到你家，好，所以今啊因今年呢，啊有來選著咱迦南教會，好，所以他歡迎迦南教會可以提出30位。好，佇咱周報第四頁。週報的第四頁哦，好，尋找社區當中最需要的人，好，病窮孤老殘，好，這五個字大家說一次，病窮孤老殘，就是咱的社區，咱的四周圍老破病，好啊，長期的窮，好，中低低收，孤，好，就是獨居，老，好，就是年紀傷老啊，無人照顧，殘，行動不便，好，病窮孤老殘。好，咱予咱教會有30位的名額，對咱的社區抑是咱的會友的中間哦。伊有啥物呢？什麼幸福呢？好，就是對你的頭殼到你的跤哦，他要請這個曼都髮型的設計師，好，要來幫你髮型設計。然後呢，口腔保潔有這個陽光牙醫的這個牙醫的團隊啊，會來顧咱的喙齒。好，然後呢，閣對身軀到跤到鞋到鞋仔，好，然後從頭到腳都幫你穿新衣戴新帽。好，都是這個 traveler，好，這個旅行者哈，他們全新的這個外套、衣服，攏是寒天的衫，好，然後還有伴手禮，還有鞋子、襪子啊，等等的，好，咧對頭到跤吼，按呢鬥鬥哈，要成萬箍吼，成萬箍的遮的幸福啊，啊，欲來帶予咱迦南教會，好，所以咱有佇小組來報告，好，咱嘛歡迎咱的小組，好，是咱的四周圍，不是會友，好，沒有來過教會都沒有關係。好，但是街友可不可以？好，我們有問街友可不可以，他說街友盡量不要，好，因為他希望教會能夠先去關心他，然後再之後再能夠每個月再去關心他，至少幾次這樣子。所以街友你不要讓他揣哦，啊，可能如果街友他有手機的話，可能還可以啊，好啊，但是如果沒有聯絡不到的人的話呢，好，希望就是以我們的教會的左鄰右舍啊，好，所以病老啊病啥物？病窮孤老殘，好，病窮孤老殘，好，嘛歡迎咱兄弟姊妹當做伙來關心咯。好，啊，煞來就是咱的這個福音茶會，好，佇9月6號，好，彼工拄才咱的祈禱會前禱告有講，好，就是拄仔中元普渡啊，好，所以在那一天，好，咱這中元普渡，去年哈，我在桃園發現，哇，桃園這個中元節還是很迷信的，哈，我想講咱桃園已經進步足濟啊，但是大家心內底哦，還是很害怕，好，到這個農曆七月哦，還是不行哦，遮做店家的商家哦，還是很多的，所以咱真正愛好好來傳福音嘛，予人對這個啊農曆七月這種驚嚇，吼，會當因為耶穌來破除，予𪜶的心會當有平安咯，好，所以會當邀請咱遮的 best，吼，佇遮有一個影片哦，欲來佮咱大家來分享。這是咱去年啊春天的時候叫做春你佮我，好，咱今年頭一擺辦的福音茶會，好啊，秋天叫做秋你佮我，啊，秋你佮我按呢哦，所以咱春秋哈都有福音茶會。好，頂一擺咱攏總哈，本來是欲邀請80個50個 best 啊，啊，尾仔咧來80個啊，好，到彼工吼，佮咱的小組組員吼，按呢總總130個吼來參加。佇彼工的福音茶會中間，吼，咱嘛看著真濟遮的慕道友啊，吼啊聽遮的見證生命故事的分享，攏真受感動啊！啊，屬靈傳道咧做呼召的時陣啊，吼，所有的人攏呼召都決志啊，欲來信耶穌啊！吼，所以這个啊，大家吼，因為受著遮的 best 被關心、被關懷，所以他們的心都打開啊！好，這個啊無法啊這個。受到禮遇啊，受到款待，好，所以真濟人好就真歡喜，好繼續來教會。第一句，大家跟我來禱告一句，這樣好。親愛的主耶穌，我感謝你，因為你替我死在十字架上。如果他去年啊上次有參加 best，這次可不可以成為 best？好，只要他還沒有受洗，好，都可以成為 best 啊。好，所以就算他有參加過，好，但是只要他還沒有受洗，好，都可以繼續的來邀請他哦。好，所以特別是佇個中元普渡的時陣啊，咱嘛會當招咱的厝邊，好，左鄰右舍，好，能夠來經歷好耶穌所賜的平安哦。時間的關係啊，我們就影片先看到這邊啊。好，所以共你隔壁講，好，愛招樓頂招樓跤，樓頂招樓跤，好，招你佮我，幾月幾號？好，多謝。好，煞來好，咱的生日助學金，好，會這個申請到9月7號截止。好，咱若需要新安宮的紙本，好，8月31號上線來填寫。好，咱的這個招你佮我福音茶會以後，好，我們古板啊 A1 的基要真理課啊，是對9月20號開始上課。好，那上過 A1 的基要真理，就咱來上 A2 的長大成熟啊。好，啊，這馬啊，咱這個 A3的教材哦，好，跟昨天這個秀娟師母啊，秀娟老師在分享的非常的像啊，好，所以我們還會再來跟裝備部門來討論，好，看怎麼樣可以來結合，讓大家可以繼續來上這個 A3的服事訓練，好，所以咱歡迎大家當上用 LINE 就當來報名參加。後禮拜咱教會真濟活動，好，咱有這個青年牧區的60年的這個跤踏車的活動，好，我那會當閣報名，好，歡迎大家來報名參加。後禮拜聖歌隊嘛欲去聖樂之旅，好，佮咱孝親主日，咱的互助社好，欲聘請全職佮兼職的這個辦事員啊，好，如果咱若有興趣的，會當將咱的這個履歷好上到咱的互助社招募小組。咱有平安七月節音樂會，好，8月60號啊，八月。啊，歹勢啊！我看時間佇欲到啊，8月30號禮拜六哈，下晡2點半佇中壢藝術館，好啊，歡迎參索取取票，好，這馬票大概還有剩20張左右。龜山教會嘛欲慶祝60週年啊，所以咱來這個拜六，咱教會嘛有組團好去參加龜山教會的桌球龜，這個叫什麼杯？龜山杯，好，我們是迦南杯啊，他們是龜山杯，但是他們好像覺得龜山杯讀起來有點奇怪，好像什麼三杯，好，所以就啊桌球比賽這樣子，好，咱為著咱的肢體，好，萬興兄來代禱，好，頂禮拜好蒙主恩召，好享壽90歲啊，來這個拜二佮拜四欲舉行，好，按個別禮拜佮安奉禮拜。啊，明仔載拜一，好，咱的教會牧師佮全職同工，好，欲舉行退修會，好，總是教會正常開放，好，所以咱遮的聚會攏照常啊，好，若是欲聯絡的，會當用手機來聯絡。好，以上的報告，好，咱來讀今日的經句，好，台語咱做伙來讀兩擺。耶穌應講，你著專心、專情、專意疼主你的上帝，這是上大閣第一个誡命。第二个嘛仝款。著疼厝邊親像疼家己，全部律法佮先知的教示，攏用這兩條做根據。馬太福音22章37節，閣一擺。耶穌應講：你著專心、專情、專意疼主你的上帝，這是上大閣第一个誡命。第二个嘛仝款。著疼厝邊親像疼家己，全部律法佮先知的教示，攏用這兩條做根據。馬太福音22章37節到40節。請咱做伙來上詠聖詩391首，呵咾天頂主宰，伊毋是煞請曾牧師祝禱，請起立。呵咾天頂主宰，創造天地佮海，閣萬民，人攏佇普天的同心呵咾上帝，呵咾三位一體的行神聖。阿門。天父上帝，阮感謝你，予阮早起佇這个所在有一个好的敬拜。我欲將在座每一位兄弟姊妹交代仰望佇主的手裡，願你的聖神陪伴𪜶，予𪜶出入一切得著平安，予𪜶手所做的事得著亨通。身軀有病疼的，無論是在場佇厝裡，抑是佇病院的，願主你醫治𪜶，予𪜶會通全然恢復健康。願主耶穌基督恩典，天父上帝的疼痛，聖神的感動佮交通，佮恁眾人相佮佇佇，對這時到永世代無盡。阿門。阿門，阿門，阿門。買書。哦，有有有，請到一樓買冊哈，領袖高峰會的。